ఎందుకు చెట్లు నడుపుతున్నావు? దీనివల్ల నాకు ఎటువంటి లాభం లేదురా. అదేమిట్రా, చెట్ల వల్ల మనకు చాలా లాభాలున్నాయి. దీనివల్ల నేను ఇల్లే కట్టుకోలేకపోతున్నాను రా. నా స్థలం మొత్తం ఆక్రమించుకుంటుంది. అదేంటా, నీకు అంత స్థలం ఉంది కదా? అంతా నాకు అనవసరం రా. నేను ఈ చెట్టుని నరికేస్తాను. తప్పురా, చెట్ల వల్ల మనకు చాలా ఉపయోగాలున్నాయి. చెట్లు మనకు స్వచ్ఛమైన గాలినిస్తుంది. చెట్ల వల్ల వర్షాలు సక్రమంగా కురుస్తున్నాయి. ఎండలో మనకు నీడనిస్తుంది. ఇంకా కార్బన్ డైఆక్సైడ్ ని తీసుకొని ఆక్సిజన్ ని మనకి ఇస్తుంది. అందుకే చెట్లను నరకద్దురా. అవును, నీ ప్రాణకోటికి జీవనాధారం సర్వము నేనే. నాకు బుద్ధి వచ్చింది, నన్ను క్షమించండి. ఇంక నుంచి నేను మొక్కలు నాటుతా. మనం నాటడమే కాదురా, 10 మందితో నాటిద్దాం, కలిసి నడుద్దాం. పదండి, ముందుకు పోదాం.